హాయ్ ఫ్రెండ్స్, మీరందరూ బాగున్నారా? ఈరోజు మనం ఇంట్లోనే చికెన్ లాలీపాప్ చేసేసుకోబోతున్నాం. ఫస్ట్ చికెన్ లాలీపాప్స్ తీసుకుని దాంట్లో కొంచెం కారం, ఉప్పు, అల్లం వెల్లుల్లి పేస్ట్, ఇంకా కొంచెం కర్డ్ వేసుకుందాం. కర్డ్ వల్ల ముక్కలు చాలా మెత్తగా అవుతాయండి, సాఫ్ట్గా ఉంటాయి అన్నమాట. సో ఇప్పుడు దీన్ని బాగా మిక్స్ చేసేసుకుందాం. ఇది బాగా కలుపుకున్నాక దీంట్లో మనం లైమ్ జ్యూస్ వేసుకుందామండి. నిమ్మకాయ రసం పిండుకుందాం. ఇది చాలా టేస్ట్ ఇస్తుందండి, ఇది వేయడం మర్చిపోకండి. ఇప్పుడు దీన్ని బాగా మిక్స్ చేసేసుకుందాం. దీంట్లో ఇప్పుడు మనం క్రిస్పీనెస్ కోసం రైస్ ఫ్లోర్ వేసుకోబోతున్నాం. అంటే బియ్యపిండి వేసుకుని బాగా కలుపుకుందామండి. దీనివల్ల ముక్కలు చాలా క్రిస్పీగా ఉంటాయి అన్నమాట. ఇప్పుడు ఇలాగా కలుపుకున్నాక ఒక 30 మినిట్స్ మ్యారినేట్ చేసి పెట్టుకుందామండి. తర్వాత మనం డీప్ ఫ్రై చేసేసుకుందాం. చూసారా, చక్కగా ఇంట్లోనే మనం చేసేసుకోవచ్చండి. సో దీన్ని వెంటనే కదపకూడదండి. ఒక 5 మినిట్స్ అయిపోయాక దీన్ని అటు ఇటు ఫ్రై చేసుకుందాం. ఇప్పుడు మన చికెన్ లాలీపాప్ బాగా ఫ్రై అయిపోయాయండి. మనం ప్లేట్లో సర్వ్ చేసేసుకుందాం. ఇప్పటి వరకు మన ఛానల్ సబ్స్క్రైబ్ చేసుకోకపోతే వెంటనే చేసుకోండి. ఇలాంటి హెల్తీ రెసిపీస్